한 해를 보내면서 올리는 기도 이해인 마지막이라고 말하기엔 너무나 아쉬운 시간 저벌리 지나가버린 기억 차곡차곡 사아 튼튼한 나이테를 만들게 하십시오 한 해를 보내며 후회가 더 많이 있을 테지만 우리는 다가올 시간이 희망으로 있기에 감사한 마음을 갖게 하십시오 그리워하고 사랑하는 사람들에게 감사 안부를 띄우는 기도를 하게 하십시오 욕심을 채우려 발버둥쳤던 지나온 시간을 반성하며 잘못을 아는 시간이 너무 늦어 아픔이지만 아직 늦지 않았음을 기억하게 하십시오 작은 것에 행복할 줄 아는 우리 가슴마다 웃음 가득하게 하시고 허황된 꿈을 접어 겸허한 우리가 되게 하십시오 맑은 윤을 가지고 새해에 세운 계획을 헛되게 보내지 않게 하시고 우리 모두에게 다시 일어설 수 있는 힘을 주십시오 모두가 원하는 그런 복을 가슴마다 가득차게 하시고 빛나는 눈으로 밝은 세상으로 걷게 하십시오 허황된 manageable 함께 나에게 힘을 주십시오 음악 걷게 하십시오 병원 색이 한글자막 by 한효정 한글자막 by 한효정